އަޅުގަނޑުމެން މައިފޫނާ ސައީދުގަ ކައްދުބާދޫ ދާއިރާ އިންތިޚާބު ކުރަން ޖެހެން އެންމެ ބޮޑު އެއް ސަބަބަކު މައިފޫނާއަކު ޒަމާނުއްސުރެ މި ދާއިރާގެ ރައްޔިތުންނާ ވަރަށް ގާތް ގުޅުމެއް އޮންނަ، ވަރަށް ގާތުން ރައްޔިތުންނާ މުއާމަލާތު ކޮށް ހަދަން ބޭފުޅަކު ވެނެހެކި. އޭގެ އިތުރަށް މި ދާއިރާގެ އެއްވެސް ރައްޔިތަކުންނަށް ކުޑަކަމެއް ދިމާވެފަ، ޚާއްޞަކޮށް ސިއްހީ އަދި އިޖްތިމާޢީ ކަމެއް ދިމާވެފަ، އެކަމާ އެއްވެސް ފަސްޖެހުމެއް ނެތި ހަމަ ލޯތްބާ އިޙްތިރާމާއެކު އެކަމެއް ކޮށް އެހީތެރިވެދޭނެ ފަރާތަކަށް ވެނެހެދި. މައިފޫނާއަކު ކައްދުބާދޫ ދާއިރާ އެންމެ އެކަށީގެން އެންމެ ރަނގަޅަށް ބޭފުޅާ ކަމަށް މަ ގަބޫލު ކުރަން. އެ މައިފޫނާ އިޚްތިޔާރު ކުރަން ޖެހޭ ސަބަބު. އަޒުމާއި ހިތްވަރު ހުރި މާލިމީއެއް، ސާބިތުކަމާ އިޚްލާޞްތެރިވި ފަރުދެއް، މައިފޫނާޔަށް ފުރުސަތު ދެމާ، ގައްދޫ ވާދޫ އެކު ވިސްނަވާ.